আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আমরার বিশ্বনাথী এক ভাই, বিশ্বনাথী ভাই কই গেলা বা? আমরার ভাই মনে হয় দোকান হারাই দিছে। ও নু ভাই সাহেব, আমরার এই ভাইর দোকানটা আসলে আরক দিন দেখাইছিলা না। তো আমরা আজকে দোকানটা ভালা টিকে দেখাইমু। আমরার ভাইরে আরক দিন ঈদর দিন হয়ে পাইছিলাম। একবার ধরো, আমার হি ভাইর লগে এখন পর্যন্ত আমি হাত মিলাইতাম। আচ্ছা। মইন ভাইর লগে হাত মিলাইতাম, আমার লগে হাত মিলাইতা, গলা মিলাই দিমু ভাই সাহেব, কোনো সমস্যা নাই। ঈদ মোবারক। আমার এই লগে আমার বিশ্বনাথী খুব মায়ার ভাই। আপনারা খালি হাতে যাইতা নায়, কারণ হইলো অনেক জিনিস আছে আর পছন্দ লাগতো না করি। আমি একটা জিনিস দেখাই, দেখউক্কা, পছন্দ না লাগার কিচ্ছু নাই। ইনো খুব সুন্দর সুন্দর জিনিস সকল আছে, বিশেষ করি আমরার বইনাইন্তর অনেক সুন্দর ফরক আছে, বা ভিতরে গিয়া আরো আমরা জিনিস দেখমু, দাম টামও জানমু, কারণ হইলো ওটাও আমরার উদ্দেশ্য আসলে আজকে লাইভ ছাড়া দেখরা, দেখতে পারবা। আচ্ছা, ওকে, ভাই সাহেব, মইন ভাই, খালি সুন্দর জিনিস আছে কিন্তু। সুন্দর জিনিসর কথা কইরা, আসল হইলো কি আমরার ভাই ইনো প্রাইস কিলাখান রাখছে, ওটা হইলো কি আসল সুন্দর। প্রাইস যদি সুন্দর হয়, অটোমেটিক কাস্টমার আইবা। ভাই সাহেব, ভাই, ওকে, আমরা যাইমু কি বেশি সময়, 1 মিনিট, ড্রিঙ্ক লাগতো না এখন, অন্য সময় খাইমু আইয়া ড্রিঙ্ক। না, জি ভাই, ভালা লাগবো। আগে মাতিলউক্কা ভাই, তো অনেক ভাই, বইনাইন্তে আপনার লগে মাততা চাইরা। সরি। ভাই সাহেব, নামটা কইলউক্কা একবার, ইনশাআল্লাহ, আরবার। আসসালামু আলাইকুম। আমার নাম মোহাম্মদ কাউসার আহমদ। আমারে চিনরাও কিবান? আচ্ছা, আপনার বাড়ি কোন জায়গা, স্যার? আমার বাড়ি বিশ্বনাথ। আচ্ছা। আর বিশ্বনাথর যেরা আছইন, তো এরারে সালাম। আর যারা বিশ্বনাথর না, এরারে সালাম নাই? বিশ্বনাথর না, তারা আস্তা মুসলমান যত আছইন, দুনিয়ার সকলরে সালাম। আলহামদুলিল্লাহ। আর আমি আমার ই ভাইর লাইভ সবসময় আমি দেখি। হরতাল না দিলে আসলে আমার ভালা লাগের না। আমরা অত বইল মাততে আইলাম, বাচ্চা বললো, সবে কত সুন্দর সুন্দর জোরে জোরে মাতছইন। আর একবার আমিনুর ভাই আমরার ই ভাইরে দেখাইছলা, একবারে আস্তে মাতইন। মানষে কইন আস্তে মাতলে বেটিন্তর লাখান। আমরার এক বইন আছইন, আছরা আমরার উপরে। আমরা তো আস্তা দিন মাততে সরি আছি, সকলর গেছে কইরাম, আমরা আস্তা দিন মাততে মাততে একটু হেরান হই গেছি আসলে, বুঝছো? আমিনুর ভাই আর একবার যেন আপনারে দেখাইছলা। এলাকার কেউ কইছইন নি যেন আপনারে দেখছি বা ইলা কিছু পাইছইন নি? আসলে পাক্কা মানষে কইছইন। দেখছইন না নি? আচ্ছা। তো আসলে আস্তা ওয়াচ্চা বলর মাঝে সবচেয়ে কম দামে আমরা লাগাইছি। আচ্ছা, একবারে price, minimum price? একবারে minimum price 10 pound. 10 pound, salwar kameez পাওয়া যার, যেটা মনে করো আপনি 10 পাউন্ডর জিনিসটা দেখতা পারেন নি? 10 পাউন্ডর একটা জিনিস, অনো দেখিলাউক্কা। জি। ধরুক, একটা সালোয়ার কামিজ প্রিন্টর, একটা ড্রেস। খুব সুন্দর আসলে, একবারে সফট কাপড়। আর একটা ট্রাউজার। 10 পাউন্ড থেকে নরমাল প্রাইস রাখছেন, আমরা সিলেট টু লন্ডন ভাই বইনাইন্তর লাগি কত রাখছেন ওটা কউক্কা? আসলে একটা 15 পাউন্ড আছে। ও, আচ্ছা। এখন লাগাইছি আমি 10 পাউন্ডে। মানে আমরার লগেও মাসো আর কি, ধরুক, যা আছে সারা আমরা স্টক কমাই লইব। মাশাআল্লাহ। এর মাঝে আমি হোলসেল করি, আমার ভিতরে হইছে হোলসেল। ও, মাশাআল্লাহ। আর তো বড় ব্যবসায়ী ভাই। হ্যাঁ, ভাই, আপনার তো ব্যবসা আছিল কইছিলা বাংলাদেশের মাঝে, কয়দিন আগে। বাংলাদেশও আছিল আমার, যারা আছইন বিশ্বনাথ, তারা চিনরা তো আর আমারে, আমার শপ সেম নামও আছিল। আচ্ছা। নাম কিতা আপনার শপর? গ্রেস সমান নাম আছিল, জি। ওকে, মাশাআল্লাহ। তো ভালা লাগলো, আপনি বাংলাদেশে ব্যবসা করছেন, ইয়া জানি ব্যবসা কররা। জি, আমার এখানে সমানও যে আর কি। মাশাআল্লাহ। ভিতরে হইছে হোলসেল। গুড। আর একটা আমার সালোয়ার কামিজ শাড়ি, আর নেক্সট হইছে গিয়া লং ড্রেস। ইগু আপনার নি? জি, আর এগুলো গিয়া ইগু লং ড্রেস, আর ইনো শর্ট ড্রেস নি না? একটা হইছে গিয়া আপনার সালোয়ার কামিজ। সালোয়ার কামিজ, ওকে। আর শাড়িও না, তো থোড়া কম বুঝি তো, ব্যবসা নাই, তো এর লাগি। জি, নেক্সট ডোরও আপনি দেখাইতে পারবা। দেখাই। আপনারা যদি বাচ্চা বললো কেনাকাটা করতা অইন, আইবা, আইয়া যে ভাইয়ে যে কথা কইলা, দেখবা, যাচাই করবা, আরো তো দোকান আছে, ঠিক আছে নানি? ভাইয়ে যে কথা কইলা, যেন আসলে চিপ লাগাইছইন, যেন তাইন স্টকটা ক্লিয়ার করার লাগি, নতুন আরো মাল আনার লাগি, নতুন বছরর লাগি। আসলে আমিও দেখতে পারলাম অনেক সুন্দর সুন্দর জিনিস আছে। জি, আলহামদুলিল্লাহ। কিতা খোয়া আসলা? আপনারে গুনানো দেখছিলা, বড় ভালা লাগছে, ভাই সাহেব দেখছি, রেড ক্যাপ সবসময় থাকে বলে জান। তাইন কিং নুয়ের লাগিয়া। আচ্ছা, আচ্ছা, ভালা। ভাই সাহেব, নাম কিতা আপনার? আমার নাম রে বা কামরুল হাসান রে বা। ভাই, বাড়ি কোন জায়গা? বাড়ি মৌলভীবাজার। মৌলভীবাজার কোন জায়গা ভাই? ও টাউনো। টাউনো তো ভাই কত সাইড আছে। আচ্ছা, ও শ্রীমঙ্গল রোড। শ্রীমঙ্গল রোড নি? মাশাআল্লাহ। এই রোডও নি খালি শ্রীমঙ্গল যায় না আর কোনানো যায়? না, যায় না। শ্রীমঙ্গল রোডও আমার খান্দা তো। আচ্ছা, এই দিন কিতা কোনানো দেখছিলা তানরে কিতা? ও, সি সাইডে দেখছিলাম। কোনটা দাম কইতা? দেখছি। ও, দেখাইছইন। আপনি কিতা করা আজকে কেন ভাই বলো? ওয়াইছে বা আইছে রে বা, বাংলাদেশ এটা টিকিট দোকানে যাইছি। টিকিট দোকানে যাইছইন নি? হ্যাঁ, পাইরাম না। মার্কেট ওলা এখন টিকিট দোকান মিলে নি? না, দেখি আইছি। ও, আচ্ছা। অবশ্য অফিস আদালত তো চক্কর চাক্কর দিয়ে অফিস বন্ধ হয়ে গেছে এখন। কোন দিন যাইতা বাংলাদেশো? দেখি আর কি, প্ল্যান করতাম আগে, ঈদের পরে যাইতাম। এসব ভালা আছইন নি? ঈদের পরে যাইতাম ভাই সাহেব। মানুষ গেলে ঈদের আগে যাইতো, আপনি না, আমার আর প্রোগ্রাম, আমার ভাই বিয়াত যাইতাম। ও, দেখি তো পারি। মাশাআল্লাহ, ভাই সাহেবর বিয়ার অ্যাডভান্স কনগ্রাচুলেশন তানরে কইবা ভাইরে। ও, না, ঠিক আছে। তার বিয়া হইলো 21 তারিখ, 28 তারিখ যাইতাম স্যার আমাকে। দেখি পাইনি টিকিট আগে। পাইবা ইনশাআল্লাহ। চেষ্টা করলে পাইবা। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। চাচা, কিতা কিতা বেচইন আপনে? আমি কোনটা যেটা দেখতেছি ওটাও তো। ও, খালি চানাচুর আর আমরা নানি? বরিশালি আমরা কেউ খাইতে অইলে আইউক্কা লন্ডন, হোয়াইট চ্যাপেলর মাঝে। চাচা, কত করি বরিশালি আমরা? সুবহান, পুরা দেশর জুল্লাখানি। সাইজ একটু ছোট ছোট লাগে না নি? না ভাই, ইটা বড় বড় সাইজ। সার দিছে না রে ভাই। সার দিছে না, সার। চাচা, ইটার মাঝে কিতা কিতা? লবণ দিয়ে বাবা, মরিচ আর কোনটা? লবণ আর মরিচ। লবণ আর মরিচ, ও দেখউক্কা। মরিচ দিয়ে আমরা। বাবা, তুমি যেন হরো না, আমি বেশি করতাম। বেচউক্কা, বেচউক্কা, বেচউক্কা। ঝামেলা করি। ওকে, দুশমনি করতা না, আসলে আমরার এরা ভালা পাইরা না, যেরা মানে আমরা বেচরা, তো তারা শরম করের, দেশর বারা থাকি দেখবা আপনারা, তারা খারাপ লাগবো। আসলে মুরব্বী চাচা যেরা আছইন, তারার ওই সময় যায় না, তো তারা কিছু করতা চাইন সময়টা পাস করার লাগি। দোকান কয়দিন রাখইন সপ্তাহ খোলা? 7 ডেজ। 7 দিন খোলা রাখইন নি ভাই? কোনো অফ নাই? না, 10 টু 10। ইয়া আল্লাহ ভাই, লন্ডন আইয়াও সময় নাই নি একদিন? ফ্রি সময় নাই? জি না। জি, নন স্টপ। কিতা কইলা ভাই সাব? নন স্টপ কই মারতা। মানে 24 ঘন্টা খোলা। 24 ঘন্টা খোলা। নন স্টপ কইন মারতা কইছো। Non stop. তো নন স্টপ যদি গরম গরম ফ্যামিলি আছইন বাদে নু, আরে। বুঝছি, ফ্যামিলিও কিতা, ফ্যামিলি লই আইতা একবারে। আল্লাহু আকবার। হ্যাঁ? ফ্যামিলি আইবা নি বুঝছেন সব। জি। ভাই সাব বাড়ি কোন জায়গা? নবীগঞ্জ ভাই। নবীগঞ্জ। জি। আচ্ছা, নবীগঞ্জ কোন জায়গা? বাগাউড়া বাড়ি। আলহামদুলিল্লাহ। আপনি কিতা করেন এখানে? আমি আইছি অমতি বেড়ানিত। ও আচ্ছা। বুঝছো? কিনমু, তাইনর লগে টক্কর। নবীগঞ্জে অনেক মানষে কিন্তু লাইভ দেখরা সরাসরি আপনারে অখন নি, আচ্ছা। ও দেখরা। তারার উদ্দেশ্যে কিতা, তারা কিতা কইবা, কউক্কা চাই? উদ্দেশ্য আর কিতা কইমু? আমরা তো আলহামদুলিল্লাহ ভালা আছি লন্ডন। আচ্ছা, আপনারা এখানে যে ভাই বইন অকল আইবা, আপনারা কিতা মনে করইন স্পেশাল ডিসকাউন্ট দিবা সিলেটি ভাই বইন? জি, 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 সিলেটি আর নন সিলেটি বাঙালি আইলে আমরা ভাই অকলে পাইবা ইনশাআল্লাহ। পাইরাও। ভাইয়াইন্তরে দিবা, বইনাইন্তরে দিবা? ভাই বইন সব। সবরে ডিসকাউন্ট দিবা? ইনশাআল্লাহ। মনো রাখইন যেন ভাই কইয়া গেছইন, কিন্তু আমরা যেরা ভাই বইন অকল আইবা, আপনারা কইবা সিলেট টু লন্ডন দেখছইন, দেখিয়া আইছইন, সো একটা ভালা ডিসকাউন্ট পাইবা। ভাইর নাম আবার কইলউক্কা ইনশাআল্লাহ। মোহাম্মদ মেহের বক্স। মেহের বক্স ভাইর নাম মনো রাখবা ইনশাআল্লাহ, জমজম শপর মালিক। সো দেখা অইবো ইনশাআল্লাহ। Thank you আপনারা আসার লাগি। আমরা নাজউদ্দিন ভাই কইছইন, "আসি আসি গলা দেন ফাঁসি।" ইটা আবার কোনটা? ও, আপনে উত্তর দেউক্কা। আমরার এক ভাইয়ে লেখছইন, তাইনর নাম নাজউদ্দিন, যেনে আসি আসি গলাত দেন ফাঁসি। আসি আসি গলাত দেন ফাঁসি। ইগুর মানে কিতা? আসি আসি গলাত দেন ফাঁসি। ফাঁসি গলা, ইটার মানে কিতা বুঝইন না নি? দোকানদাররে কইছইন যে আসে আসে ফাঁসি দিতা, হ্যাঁ, বুঝছইন? জবর বাবা দে। ইয়াল্লে। ইয়াল্লে, জবর পারে নি। মানষে কিন্তু লাইভ দেখছইন, লাইভ ওটা লইয়া আইবা। জবর করতে পারতা না, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। ওকে, আল্লাহ হাফেজ। আসসালামু আলাইকুম। জি, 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 না। জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান। জি। ওকে, আমি সিলেট লন্ডনর পক্ষ থাকি সকলরে, আমি আবার ব্যাক দিলাম, আমি আসলে আচারটা খাইরাম না। Thank you. জাযাকাল্লাহ খাইরান। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, আচ্ছা। সেভ রইল, মাশাআল্লাহ। কে কুয়াই থাকি দেখরা, একটুক লেখিলাউকা, একটুক বুঝিলাই আমার কোন কোন ভাই আছইন, আমার পুরানা ভিউয়ার কেউ আছইন নি আমার লগে। ইনো দেখতা পাররা মিস্টার সুইট আরো একটা, মিস্টার সুইট কতটা ভাই ইনো? হ্যাঁ? মুরব্বি চাচা একজনরে পাইলিছি আমরা, মিস্টার সুইট। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? জি অয়, জি অয়। কিতা কইলা আপনে, কউক্কা চাইন? না, আমরা অউ বাংলাদেশি মাল আইন্না বিক্রি করি আর কি। আচ্ছা। কিতা কিতা বেচইন আপনারা, একটু কউক্কা চাই? আমরা ড্রিঙ্ক বেচি, চকলেট বেচি, বিস্কুট বেচি, টোস্ট বিস্কুট বেচি, আরো অন্য অন্য অনেক মাল আমরা বিক্রি করি। মাশাআল্লাহ। আর চাচা, বাড়ি কোন জাগাত আপনার? বাড়ি ছাতক। আচ্ছা। ছাতক নি? জি অয়। মাশাআল্লাহ। জি অয়। জি। কই, বাড়ি কোন জাগাত কইলা চাচা? ছাতক, ছাতক। মাশাআল্লাহ। তে আপনে ব্যবসা কতদিন ধরি কররা চাচা? আমরার ই ব্যবসা 1 বছর ধরি। মাশাআল্লাহ। ব্যবসা অর নি ভালা? ব্যবসা ই হিলা যো নায় তো মোটামুটি চলে। কুনু সুরত চালাই যার। চাচার বয়স কত অইবো? আমার বয়স অন্তত 80 অইবো। সুবহানাল্লাহ। চিন্তা করি দেখউক্কা, আমরার চাচার বয়স 80 বছর, চাচা এর বাদে ব্যবসা কররা, আলহামদুলিল্লাহ চলের। আমরা অনেক সময় আছি, ইয়াং মানুষ অকল আছি, আমরা চাই খালি কিতা খাইতাম জানো নি? সরকারো খাইতাম আর মসজিদো ঘুমাইতাম। ইটা তো খালি মাগনা খাইতাম, খালি তো নিজে কিচ্ছু করার চেষ্টা করি আমরা, যতখান পারউক্কা আপনে চেষ্টা করউক্কা, কাম কাজ করতা, ব্যবসা একটা করউক্কা, নাইলে যেখানো পাইন ওখান থাকি একটু সেভ করউক্কা, করিয়া। জি, জি, ইনশাআল্লাহ। তো চাচা দোয়া করবা, আচ্ছা, বুঝছইন নি? আপনার খুশি অইছি যেন আপনে ই বয়সো যেন কষ্ট কররা চাচা, আল্লায় আপনার ব্যবসার মাঝে বরকত দিতা ইন্টারনেটো ইনশাআল্লাহ। দিবা তো। জি, জি। আল্লায় বরকত দিতা ইনশাআল্লাহ। ভিতর কাম। ওকে, ইনশাআল্লাহ। চাচার কথা একবার দেখাইলাই। ওকে। চাচার ভিতরটা, দোকানর ভিতরটা একটু দেখাইলাউক্কা ইনশাআল্লাহ। মাশাআল্লাহ, ভেরি নাইস। জি, জি। ঠিক আছে। আসসালামু আলাইকুম বইন, ভালা আছইন নি? আলহামদুলিল্লাহ, ঠিক আছে। আপনারা কিতা কাস্টমার আইলে সরবাইন নি? ও আচ্ছা। ক্যামেরা আসেন না, আচ্ছা, ঠিক আছে। ওকে, ঠিক আছে। আপনার নাকি এটা নাম চমচম না নি? ওকে, চমচম, চমচম সব তো আছে। আলহামদুলিল্লাহ। দেখাই চাচা, ভাই, আপনে এক জিনিস মনো রাখইন জানো, আপনে খালি সামনে আইলে একজন, অন্তত আমি আপনে দুইজন আমরা সামনে আরাম। জি, জি। আমরা অনেক ভাই এনে অকল আছইন, তারা এখনো লাইভো আইছইন না। হ্যাঁ। আমার টিপু ভাই, হ্যাঁ। এখনো কিন্তু আইজ পর্যন্ত ফেসবুকো লাইভো টিপু ভাই নাম হুনছি লাগে। ও, ফয়সল আহমদ টিপু ভাই। হ্যাঁ, অ্যাডমিন ভাই, হ্যাঁ। অ্যাডমিন ভাই, জি। আচ্ছা, আচ্ছা। আইজ পর্যন্ত লাইভো আইছইন না, হ্যাঁ। কিন্তু দিন রাইত ইটার পিছনে মেহনত করইন। করইন না? বাবিয়ে করইন না? আপনার ঘরো যেনে বাবিয়ে, আমি বিয়া করিলিছি নি? বহুত জনে নু জিকাইন, "মইন ভাই কিতা বিয়া করিলিতা একটু আগে নি?" কইলা ফ্যামিলি অকলে তুই গেছইন গিয়া আর। মাঝে মাঝে মিছা মাতর ধরা খাইলাই। হউ জনে ভাইয়ে কইছলা যেন একটা মিছা মাত মারলে, বুঝছো না নি, আরো কতটা মাতা লাগবো। চেষ্টা করতে মিছা মাততায় না। যা কইবার অই দিত, ওলা বিপদ হোক আর আপদ হোক, কইলেইও দেখবায় বাঁচি ভাই, 10টা মিছা মাতা লাগতো নায়। আমরা যাইগি সামনে নাকি? ওকে, ইনশাআল্লাহ। আর কমেন্ট কিন্তু অনেক জনে কইরা মইন ভাইরে গাইল্লাইরা, ও দোকা। ওই দোকা, ইচ্ছে না। আল্লাহ। হায়, হায়। আসসালামু আলাইকুম, আসসালাম। আমরার আরো অ্যাডমিন ভাই আইছইন। আমার এই কাদির ভাই কিন্তু আমরা সিলেট টু লন্ডনর খুব একজন ফেমাস। আমরার অ্যাডমিনর লাগি ফেমাস, জানি না হয়তো আপনারার লাগি নায়। ফেমাস অউ কারণে কইছি। আপনারা দেখছইন যে এই যে ওয়ার্ল্ড কাপ আছলো, আর খুব শৌখিনদার ভাই কিন্তু, দাড়ি অইলো আর কি অইলো, মাশাআল্লাহ, আমরার লাখান। খুব শৌখিনদার, শৌখিনদার অকটার লাগি। ওয়ার্ল্ড কাপ যে সময় ক্রিকেট খেলা আছলো, প্রত্যেকটা খেলা যে সময়ও যেখানো অইছে, দেখাত গেছইন। চেষ্টা করছইন দেখাইবার লাগি। দেখাইবারও চেষ্টা করছইন, but inside allowed নায় মিডিয়া, অন্য কোনো মিডিয়া যে স্পন্সর করছইন, এইন খালি শুধুমাত্র খেলা দেখাইতা, এর লাগি বারা দেখাইছইন। তো আরো একটা জিনিস আমি আপনারারে কই, আমরার ই ভাইর আরো একটা গুণ আছে কিতা, তাইন কিন্তু শৌখিনদার অউ কারণে, অউ দেখবা লন্ডন, অউ ম্যানচেস্টার, অউ কার্ডিফ, অউ অনো, অউ হনো। কাইল না কিতা আমি জানইন নি, আমি কাদির ভাইরে কিতা কইছি, ওই ট্রেনে বাসে যেতায়ও আপনারে লইয়া যায় না কেনে, এরা মনে হয় গাইল্লায় মাঝে মাঝে ট্রেনে করে, ই বেচারারে বইতে বইতে আমি হেরান। হেরান। ভালা আছইন নি আপনে? না, তাইর তো ওজন নাই কিন্তু, আবার বউত কষ্ট না বা, পেট মুটা অই গেছে খাইয়া। হ্যাঁ? কিতা খাইছইন আজকু? কিতা খাবাইবা? না, ইনশাআল্লাহ, আজকে বিরিয়ানি আজকে খাইছি। খাইমু না খাবাইমু? না, খাবাইলিমু ইনশাআল্লাহ। আপনে নি? জি, প্রত্যেক দিন আইলে আপনে খাবাইতা নি? জি, জি, ও দেখছইন নি, কইছলাম না নি, যেন শৌখিনদার খুব মায়ার মানুষ আমরার, কাদির ভাইর লাগি দোয়া করবা। খুব মায়ার মানুষ, আমরার অ্যাডমিন সবর জান। তো আছইন তো ভালা? ইনশাআল্লাহ, আমরা মোটামুটি। লাইভ দেখরা নি না কিতা আপনে? আমি তো ভাই লাইভ দেখিয়া বাস থাকি রুশে লামিয়া আইছি। এখানে? খুব স্পিডে কইছি, পাইমু কিনা সন্দেহ আছে। আপনারার চেয়ারম্যানরে নু পাইলিছলাম। দেখছি আমি। চেয়ারম্যানে প্রমিস করছইন আপনারার সিট কাটিয়া দিলাইবা, সরি।